मज़ा आया और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ। फ्रेंड्स डेमो చూసారు కదా, వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాల్టి వీడియో ఎక్సలెంట్ వచ్చింది మన గోండి సాంగ్ మీద. సూపర్ అంటే సూపర్గా ఉంది. ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇంకొకటి మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు 9 సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తుంది ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చివరి దాకా స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే అర్థం కాదు. సో చివరి దాకా స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే లాస్ట్ ఫోటో నుంచి యాడ్ చేద్దాం. సో లాస్ట్లో ఉంది కదా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇప్పుడు ఇక్కడ 1 సెకండ్ దగ్గర 1 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. సో దాని తర్వాత వచ్చే ఇంకో ఫోటో, దీన్ని కూడా పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి ఫ్రెండ్స్ 2 ఫొటోస్ యాడ్ చేసి మధ్యలో 1 అండ్ 2 ఫొటోస్ వదిలేసి మళ్ళీ సేమ్ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి సో ఇంకా సేమ్ మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ని పేస్ట్ చేసుకోండి. చిన్న సైజ్ ఫొటోస్ ఉంటాయి, 2 ఫొటోస్, వాటికి మాత్రమే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్. సో ఇప్పుడు కంటిన్యూగా యాడ్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తాను, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 15 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు కూడా ఒక్కొక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో ఇప్పుడు 1 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి మధ్యలో 3 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఒక ఫోటో పేస్ట్. సో మళ్ళీ 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కొంచెం లాంగ్ ఫోటో ఉంటుంది కదా, దాన్ని పేస్ట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఒక్కొక్క ఫోటోని యాడ్ చేసుకుంటూ లాస్ట్లో 14 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేసి ఇప్పుడు ఇక్కడ మధ్యలో 3 ఫొటోస్ గ్యాప్ ఇచ్చేసి మళ్ళీ ఇక్కడ 16 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర నుంచి ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో లాంగ్ ఫొటోస్ ఉంటాయి కదా, వీటిని కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో కన్ఫ్యూజ్ అవ్వకుండా చూడండి ఫ్రెండ్స్. సో లాస్ట్ 19 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి
సో ఇప్పుడు కంటిన్యూగా మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో పైనుంచి పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 3 ఫొటోస్ వదిలేసేయాలి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి 3 ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్ టైల్. సింపుల్ ప్రాసెస్. కంటిన్యూగా లాస్ట్ వరకు ఇదే ఫాలో అవ్వండి. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, వీడియో నచ్చితే చూసి వెళ్ళిపోకుండా ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. నేను వీడియో పెట్టిన మరుక్షణమే అక్కడ పోస్ట్ చేస్తుంటా. అక్కడ నుంచి కూడా వీడియోస్ని యూట్యూబ్ నుంచి చూసుకోవచ్చు. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో లాస్ట్ ఫోటో 16 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కూడా కంప్లీట్ అయినట్టే. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.